ගාපු ඉරිවට්ටන බැලුන්දා ඉරිමල්විය කෙල්ල කුරුකුරු මුටරේ පැතන්නා සප්පල කලම්බා වැඩි තිබ්බා ඇගෙත් සුළුසුළු හෙලිකොප්ටරේ අරන්නා වයිපා කියලා නමතුලා කෙල්ල වුණොත් නොයා නම්ම මෙයකින් හදපු සම්බා කණ්ඩ සම්බාසෝ මුති වෙයිද ඔයාලගේ புல்ல ஐயா சொல்ல வேலை இல்ல வெக்கெல்ல நேனி மெல்ல புலவாய் பெரி கட்டுமல்ல மட்டத்தி அந்தி பாபொல்ல காதல் சொல்லங்க மட்ட கொஞ்ச தமிழ் அங்கே இங்கே வாருங்க அதுவத்துல பட்டர்கா புதிரி வட்டன பெலுந்தா இரிமல்விய கெல்ல குறுகுறு கூட்டரை பெத்தங்கா சப்பல கலம்பா වැඩි තිබ්බා ඇගෙත් සුළුසුළු